ជាបឋមខ្ញុំព្រះករុណាសូមនមស្ការលោកម្ចាស់លោកម្ចាស់គ្រប់ព្រះអង្គជាទីគោរពសក្ការៈសូមគោរពជម្រាបសួរពុកម៉ែបងប្អូនលោកតាលោកយាយពូមីងអ្នកសិក្សាទាំងឡាយជាទីស្រឡាញ់រាប់អានចា៎ជួបគ្នាម្ដងទៀតហើយដែលសាមញ្ញហ្នឹងគឺអត់បានជួបអត់បានចូលទេលោកម្ចាស់គ្រូឥឡូវហ្នឹងកណាធ្វើម្ដងទៀតចាំមើលតើចូលចុះឬអត់นี่มาเตือนได้มั้ยกันจะเรียกสู้บ้องมาเลยบ้องลืออดบ้องลืออดกระโปรงแต่โอเคពងតអេឌីងលោកម្ចាស់គ្រូហើយបាទតន់ចូលផងមកពីអ៊ីនធឺណិតអស់ចូលកណាសូមនមស្ការលោកម្ចាស់គ្រូទៀតអឺយើងចូលរួមបានមកនេះជាណាកណាកំពុងតមើលសិនទៀតកណានៅបងច័ន្ទសុកមួយទៀតចាំមើលចូលបានអត់កណាពងចង់ដឹងថាតើ লাই នឹងធ្វើបានមកនេះអត់ទេនេះព្រោះអីបើយើងធ្វើពី Zoom share មក Facebookគាត់កំណត់ពេលវេលាយើងបានតែ1ម៉ោងទេទៀតចាំមើលមើលអត់ឃើញលោកបងច័ន្ទសុខគាត់ថាគាត់ត្រូវផ្លូវចូលអត់តន់ចុះលោកម្ចាស់គ្រូពេលកណា invite ចូលអញ្ចឹងវាលួតអសមិនដាក់ទៅលោកម្ចាស់គ្រូទេអឺអា Facebook ប្រើថៃនៅពេលអញ្ចឹងវាផ្សេងតែថៃមកប្រាប់ខ្ញុំខ្ញុំអឺអញ្ចឹងលោកបងច័ន្ទសុខមកទេទេពីអ្នកប្តីប្រពន្ធត្រូវផ្លូវចូលមកឃើញអត់ទេនោះពីអ្នកប្តីប្រពន្ធបើវាអនុញ្ញាតបើវាអនុញ្ញាតវាលោតកន្លែងយើងចុចចូលហើយអូននេះមកហើយលោកបងច័ន្ទសុខបងឃើញអត់បងលោកបងច័ន្ទសុខជម្រាបសួរបងបងចាំមើលមានផ្លូវចូលអត់ចឹងដែរបងម៉ាលីមានទេនេះបើកណាទាញបងម៉ាលីចូលផ្លុកនេះប៉ុន្តែកណានឹងត្រូវទាញនេះថ្ងៃហ្នឹងលោកបងច័ន្ទសុខនឹងភរិយាគាត់ធម្មតាទៀនដែលមានស្វាមីនិងភរិយាដែលមានសទ្ធាដូចគ្នាហើយមានន័យថាគាត់មានទឹកចិត្តក្នុងការបញ្ចេញនៅគំនិតតើខ្លួនបាត់ពិសោធន៍ជីវិតគឺមិនងាយទេព្រោះអីប្តីប្រពន្ធដ៏ច្រើនគឺមិនសូវត្រូវគ្នាទេនិយាយលេងសោះនិយាយមែនតើណាទេណាសូវត្រូវគ្នាទេអូនេះបងឃើញហើយឃើញហើយចាំមើលខ្ញុំបើកសាក់មើលតិចបានអត់ណាហ្នឹងហើយអូខេចាំមើលបានអត់សាក់មើលមើលអត់លូតអេឌីងហងអត់ទេសាក់ពីរបីដងឲ្យគាត់សាក់ពីរបីដងកណាមកជួយសាប់ដងម្ដងបាទអឺលោកបងច័ន្ទសុខគាត់រៀនជាមួយនឹងអឺកណាពីបន្ទប់ពុទ្ធកៈប៉ុន្តែដល់ពេលគាត់ប្រាប់កណាថាប្រពន្ធគាត់យល់ជាងគាត់ទៀតហ៎គាត់ថាចេះគាត់ថាប្រពន្ធគាត់យល់ជាងគាត់ទៀតហ្នឹងហើយអញ្ចឹងគាត់ចង់ឲ្យប្រពន្ធគាត់នឹងចូលរួមហើយនឹងគាត់បានពីរនាក់លោកចាស់គ្រូហេតុអីបានជាពីរនាក់ប្តីប្រពន្ធពេលដងដងពេលមិនតាន់រៀបការឬក៏រៀបការហើយគាត់ត្រូវគ្នាណាអពើយូយូជួបតែគ្នាប៉ុន្តែពេលកណាថាសួរតែលោកចាស់ថាងហើយមិនមកសួរអាត្មាឬនេះមានរឿងអីប្រពន្ធអាត្មាអោពីខ្វះលុយចាយដល់ខ្ញុំខ្ញុំអំពីខ្វះលុយចាយហើយចុះអ្នកខ្លះអត់ខ្វះលុយចាយប៉ុណ្ណឹងអ្នកខ្លះគេមានខ្វះលុយចាយខ្វះលុយចាយគឺមានហេតុច្រើនណាហេតុច្រើនយ៉ាងមកពីលុយចាយច្រើនពេកមិនខ្វះលុយចាយឥឡូវលុយច្រើនពេកបងសួរលុយចាយបងខ្វះលុយចាយអឺបងសុវណ្ណលីអាមកយ៉ាងបងកណាលោកម្ចាស់គ្រូអឺលោកម្ចាស់គ្រូសានសជាលោកដាក់សំណួរឲ្យមកសួរហើយពួកយើងទាំងអស់គ្នាឆ្លើយបានល្អល្អទៀនត្រឹមថាពួកគាត់អត់ទាន់មានភាពក្លាហានក្នុងការបង្ហាញទេព្រោះអ្នកខ្លះគាត់មិនមែនខូចចិត្តបានគាត់ទៅរៀនធម៌ទេលោកម្ចាស់គ្រូមិនបានគេជឿចិត្តថាអ្នកខូចចិត្តទៅរៀនធម៌យ៉ាងកណាសួរលោកម្ចាស់តែម្ដងទៅទៀនអូដោយសារម៉ោង2អ្នកខូចចិត្តចេះទៅរត់តើវត្តហ្នឹងគេចំណាំតអ្នកខូចចិត្តអូអឺរវាងខ្មៅនិងសមនុស្សគេច្រើនចំណាំភាពខ្មៅជាងដូចថាអ្នកចូលវត្តព្រោះរៀនព្រោះការចេះដឹងព្រោះអីមានច្រើនយ៉ាងហ្នឹងគេមិនចាប់អារម្មណ៍ព្រោះវាជាធម្មតាទៅហើយដល់ពេលយូរឃើញ1 2ប្រកាច់ប្រកិនទៅវត្តហ្នឹងគេចំណាំហ្នឹងយ៉ាងមនុស្សចំណាំអីតែយកនឹងផ្សាយហើយមនុស្សវាចាំអាការផ្សាយតតគ្នាទៅក៏សម្គាល់សន្និដ្ឋានសរុបថាអ្នករៀនធម៌នោះព្រោះតែអញ្ចឹងកណាលោកម្ចាស់គ្រូមានអីទៀតអត់ទេលើសំណួរហ្នឹងទៀតមានអីលើហ្នឹងទៀតអត់មានទេបើមានអីទេស្មានតែចាក់អារម្មណ៍រឿងនោះអាចថាចុះលោកម្ចាស់គ្រូសម្រាប់អ្នកដែលស្ដាប់ធម៌
អ្នកដែលស្ដាប់ធម៌ក៏ដូចជាអ្នកដែលយល់ឬក៏អ្នកដែលរៀនហើយទទួលបានអត្ថប្រយោជន៍កន្លែងណាដែលយើងរាប់ថាជាអត្ថប្រយោជន៍ដូចជាបន្ទាប់ពីរៀនណារកអត្ថប្រយោជន៍ពីការរៀនណាទៀតអឺមានច្រើនតាទី1អានេះនិយាយទៅរឿងរៀនត្រូវណាពាក្យរៀនត្រូវបញ្ជាក់ទៅរៀនត្រូវមានន័យថាកណាចង់ដឹងទៀតហ្នឹងហើយរៀនត្រូវទី1មានន័យថាជាមនុស្សដែលសម្បូរដោយការយល់ដឹងក្នុងហេតុផលសម្បូរការយល់ដឹងក្នុងហេតុផលមានន័យថាមានការយល់ដឹងពីការពិតពិតនៅក្នុងលោកីយ៍ក្តីពិតនៅក្នុងដំណើរធម្មជាតិក្តីហើយប្រកបដោយហេតុផលត្រឹមត្រូវបើសិនបើការរៀនធម៌ឯណាហើយត្រឡប់ទៅជាមនុស្សដែលអត់មានហេតុផលសម្រាប់ត្រិះរិះពិចារណាវាលែងជាការរៀនវាបាត់អានិសង្ឃនៅក្នុងអានិសង្ឃនៃការស្ដាប់ធម៌លោកនិយាយខ្លីៗថាបានចេះដឹងបានយល់ពីអ្វីដែលខ្លួនឯងតើបានចេះដឹងបានយល់អញ្ចឹងវាតការគិតរបស់យើងចម្រើនជាងមុនគេថាការគិតចម្រើនមានន័យថាម៉េចមានន័យថាយើងគិតច្រើនពីមុនគិតតិចអញ្ចឹងហ្នឹងមែនបើន័យអញ្ចឹងតែចង់និយាយថាពីមុនយើងអាចជាមនុស្សដែលប្រកាន់យកអ្វីមួយដែលមិនបានត្រួតមើលពីនិតចានាឲ្យឃើញពីខុសពីត្រូវកណាតែជាសារអន្តរនៃការរៀនមានន័យថាយើងត្រួតមើលកាន់យកអ្វីមួយកាន់យកដោយសភាពបញ្ញាមិនកាន់យកដោយជំនឿទេនេះជាអានិសងនៃការរៀនអ្នករៀនធម៌បើរៀនឲ្យត្រូវសម្បូរដោយហេតុផលតែកាន់យកផ្លូវណាមួយគឺមានហេតុផលត្រឹមត្រូវដល់ពេលទី2ពាក់ព័ន្ធនឹងលំនឹងផ្លូវចិត្តពាក្យថាលំនឹងផ្លូវចិត្តគុណភាពផ្លូវចិត្តក្នុងទីនេះចង់និយាយថាមិនមែនរាល់អ្នករៀនធម៌អ្នកស្ដាប់ធម៌ហ្នឹងគ្រប់គ្នាត្រូវតែជាមនុស្សដែលផុតចាកភាពសៅហ្មងផ្លូវចិត្តឬថាស្មើគ្នាដោយលំនឹងចិត្តទាំងអស់ឯងតែក្នុងទីនេះចង់និយាយថាវាធ្វើឲ្យចិត្តរបស់យើងហ្នឹងមិនជាញាប់ញ័រណាស់ពេកវាមានសុខមានទុក្ខដូចតែគេដូចតែឯងហ្នឹងនៅមានជាធម្មតាក្នុងវិស័យវិទ្យាជនតែថាវាពុំមានសុខទុក្ខឯណាដែលវាធំរហូតធ្វើយើងកើតវិបាកផ្លូវចិត្តកើតណាបើសិនជាប្រសិនបើអ្នករៀនធម៌រៀនត្រូវណាកណាបើយើងនិយាយសុខស្ងាត់ចិត្តរបស់យើងមាំល្អវាមានដែរមានខ្យល់មានព្យុះមានភ្លៀងមានការរំខានមានសោកមានទុក្ខអីនៅមកខ្លះដែរតែចង់និយាយថាវាមិនអាចមកផ្ដួលយើងបានទេសភាពចិត្តឃើញថាអញ្ចឹងដល់ពេលទី3ជាអានិសង្ឃនៃអ្នករៀនធម៌មានន័យថាជាមនុស្សមានចិត្តល្អអធិស្ឋានអនុគ្រោះច្រើនប្រសិនបើការរៀនធម៌ណាសម្បូររៀនទៅហើយសម្រាប់ក្តីកំណាញ់ចិត្តកើតច្រើនអាត្មានិយមតែមានទៅមានទៅវាជាការរៀនខុសហើយអាចថាហៅធေါ်ក៏បានតែវារៀនខុសធေါ်យើងជាហៅបានអានេះក៏ធေါ်នោះក៏ធေါ်វាថាធေါ်មួយម៉ាត់វាអាចទលាអញ្ចឹងព្រោះយើងនិយាយទៅគឺស្ដាប់គេនិយាយរឿងអត់ប្រយោជន៍ក៏ធေါ်ដែរធေါ်អត់ប្រយោជន៍ឬស្ដាប់គេទៅចាញ់មនោគមគេបង្រៀនឲ្យបំផ្លិចផ្លាញស្រុកទេសរបស់ខ្លួនក៏ធေါ်ដែរអានោះមនោគមក៏ធေါ်កំណត់អត់បានការក៏ធေါ်រឿងល្បិចកលវិធីយកឈ្នះយកព្រៀបគេក៏ធေါ်ស្អាធေါ်ធေါ်កុសលអឺប៉ុន្តែធေါ်ក្នុងទីនេះសំដៅយកផ្នែកល្អអញ្ចឹងប្រសិនបើពីមុនជាមនុស្សសម្បូរដោយការប្រកាន់មមខ្លាំងកំណាញ់ស្បែកសបាច្រើនហើយសារប្រក្រោយពីការរៀនធေါ်មកមានតែនឹងក្រាស់ឡើងក្រាស់ឡើងវាលែងជាការរៀនត្រូវហើយរៀនខុសអត់ហ្នឹងអ្នករៀនធម៌ត្រូវទោះបីថាមិនអ្នកត្រាស់ដឹងក៏ផ្លូវចិត្តនឹងទម្លាក់ចោលបានច្រើនដែរវាមិនសបាចាប់វាមិនប្រកាន់ដូចមុនពេកទេគណាយើងអាចនិយាយបានថាជាមនុស្សដែលមានអនុគ្រោះច្រើនមានក្តីករុណាចំពោះគេមានការជឿឆ្លាតមានការណិតសូច្រើនជាងមុននឹងសម្រាប់អ្នករៀនត្រូវណាសភាពផ្លូវចិត្តវាអញ្ចឹងរៀនទៅឃើញថាអញ្ចឹងមែនហើយលោកម្ចាស់គ្រូសម្រាប់កណាកណាកណានឹងនិយាយតែ3ទេបានទេលោកម្ចាស់គ្រូចុះសម្រាប់អ្នកដែលខ្លះគេនិយាយថាធွာប្រើពាក្យអសរោះណាអើយបាច់កុំទៅគិតច្រើនអីធွာនិយាយស្ដាប់យូរហើយចៅអើយអើនាងពូក្មួយពូស្ដាប់យូរហើយស្ដាប់យូរហើយស្ដាប់ឃើញក្នុងនេះគាត់និយាយថាអញ្ចឹងសម្រាប់យើងអ្នករៀនគាត់គិតថាយើងរៀនពីអ្វីដែលយើងគាត់ចេះអស់ហើយ
ันแต่ตรงเวอร์บอกก่อนนั่งบิดยืงสำหรับยืงยืงกระทั่งไม่มันก็เจ้าให้ก็ตัวจองไว้นะจังไว้เนี่ยลมแจกรู้มนุษย์ปุ๊กคลาสสมพอท่าได้หาตาการโยดังมีในทางการตัวสดับตัวลือบานจราอันมีในทางบุกรุ่นบานลือบานจราอันพิเรจราอันยิ่งเกยโยธานังจิกาเจดังอย่างมันเจมนุษย์จากไม่ยังคลาสนั้นก็ปราศสมใดอดเมียนชีวิตทอสมใดอดบ่าวเอากาอิมิงมิงจอจามกอดบ้านในทางพิศาบัดไรอุทกันเดียวกอดอ่างกอดจ่าจังไงอันจำนาเจียงไอ้ดังเรื่องจานไอ้พ่อยัยเรื่องเจดได้กอดสดับกอดทานจังมันจะถึงไอ้พวกมันยัยใส่ยัยเรื่องกำเนิดกอดทายจังเทิดอ่ะไอ้เมียนบอดปีศาจถึงไอ้พวกที่บนอันจะเงาะตะเวนนี่ก็ยัยเด็ดนั่งไงเราเป็นยัยเรื่องท้อก่อนใจยังเทิดอ่ะท้อไอ้สดับมาโขกอะไรโขกจะแต่เมื่อทักโดนก่อนต้องเปลี่ยนเราประหลาดมุนเลยจังได้แต่นั่งกันทำมากระบงกระจองยัยทามนุษย์คลาสของกอลทากาเฉดดังเป็นเนตรองทักโดนบานปลุกจะดองเชียงเอาแต่ครูบานลุ่ยตึ้งก็กลมนอทานนั่งอาจจะกาเฉดดังยมือขมายมือขมายยืนมือใหญ่ไปเรื่องกบฏสานโยบายกฏสานมือยืนไม่ยืนกฏกฏทำแบบนี้อันลุ่ยสังเกตตัวพ้องอันรุดกิดกรอบคลาวอันดังอ้อห้อยจังกฏยอกาลุ่ยตัวนั่งเจียมแดดดังเอาแต่บานลุ่ยเอาแต่บานปลุ่ยนั่งกระทานนั่งอาจจะกาเฉดดังอันเจียงอันดังเจียงอันเวียนจังไซน่ะน้องกูจีเวียนจีหายถอยกอดเมียนเมียนเนี่ยมวยได้กอดตายมือท่านเนี่ยนายนอมกอดน้องกูแต่จ่าจึงกอดหรือถ้ากูแต่สมบ่าวจึงกอดคลางหน้าบ้านกอดแต่ตัวเดียวคลาบ่าวแต่คืนถ้าเวียนเตี๊ยบจีงเมียนจีงหรือจีขมวยจีอมจีไอ้ยังพ้องตัวบ้านติดก็หลายนึงประวัติไม่มาจากกระโหลกเปียปอนดอจะน้อยจังนึงเวียนประเตะกะลากันนะโยเคนแทบขมุ้ยยัยตะปูก็เหมือนบานก้นยัยตะปุกมาได้ก็เหมือนสัวปะโอนยัยตะบ้องก็สัวได้ได้ซากดสมกวายังไม่มันยืงเคยทายยืงกูแต่ตัวยัยตะกันก่อนแต่ก็อัตตัวการยัยปีเยอะก็จะอยู่ท่ายืงนึงอัตตอนอยู่ก็น่าจะทายอัตตอนอยู่ละจังยัยจังเมียนมูลแฮดใบเมียนมูลแฮดใบยังมาเยอะสุดละกันนะมูลแฮดตีมุ้ยอารมณ์จีนยึดนะอารมณ์จีนยึดบังการเพียรสนานาจะเดินไปเจอเวทเวอร์ไอเพียบตกจัดเวททมเราไปเวดาตัวในใจทมคลางเฟตเตอร์เวียบังการบานเลยทอมันใส่ยาจะตกด่าปูทอโดยกูได้ตกจัดเลยมาได้จังเราไปเวมาได้เวคลางเฟตเตอร์สกอร์เรามาได้เวียวิจับจัดมาได้เวบานจังไหมเวียกับเรียมกับไพ่ยังไปคลาสเวียจับร้อนเวียคลาสรู้เวียดังฉบับทางมาได้บอกพี่มันนอกระอมเวียดเมียนไปคลาสอาการได้ยังสนสนาคลังเราดอตกจัตเลือนนามาเนี่ยถ้าตัวจีอย่างนะอันจะจีไออันอย่างนะคนนั้นหนึ่งมันดะโตดะไปมันเปลี่ยนปัญหามันเปลี่ยนอันตรายอันปีสำนักนั้นนะกันนะวิจัยให้ทั่วไอการเทมันอาเปอร์นการจะตกดะสดับไปยังอุทธรณ์จ้าจ้าจังกองกอดตูเมียนไอยังถ้าตูเมียนก็ท้าจ้าปรับปีนได้ปีนดอกไอจ้าเมียนกอดเมียนเมียนเนี่ยมันสดับเยอะเลยตอนใต้để quật mình giờ chất tục đạm bị bao dương vô cực thạn dễ quên giấy đâu được nên từ cả ấy mình từ thời ấy đo dương chứ trong việc chứ tôi với bao dòng đây nó chỉ dòng đây nè phải khang dòng đây từ trời cao thì hay chứ còn ai nâng chào vào ròm hay vô một bị chà nà cũng phải miễn an toàn đó đấy nhá cái nào cái nào vì mình tàu chứ mà vì rút chân bị tia khi cầm riêng ta mà tích bị slot vì chào vào ròm lừa vị thế à cái nào chắc men ta và là chỉ bôi vào này cái cầm riêng bốt nghệ mơ đấy โรตมนกจัดพูดนังไงก็ทำมาได้จะตีก็โดนสอกดอกเวียเปลี่ยนเพย์มาเป็นน้องยังจับอารมณ์หรือมันจับอารมณ์ตรวจมือหรือตรวจก็เมียนปัญหาเมียนอันตรายออกไปน้องน้องก็เชี่ยวมูลหัดมวยได้ได้ถูกเอาเนี่ยได้จีเนียบบ่อยเยอะหวานใจเนียบบ่อยปุ๊บใจต้องส่งไปเนียบบ่อยปุ๊บยมดังให้ไปได้ปุ๊บปองตัวสุดท้ายทอมเตสนาตะโบงตึนักเกลสากเชียนนะผู้สากจะนักเกลนยืนนักเกลบอกเปรียดอลเปลปองตะไนทอตะบงนั่งผู้กลอนตอนตะดอลพอนั่งผู้เนี่ยแวงเนี่ยแวงต่างหลายได้เจอเชียปูเจอใจน้ำดังศีรษะได้ทำเอกลักษณ์ได้มาจับจีนยึดตะบงมาเต้นจีนยึดตะบงจ่าจ่าเชียงอ่ะกันนะน้องนี่กึศจราบอกน้องนี่กึศจราทางอันเบอร์ตะจูปองตะจูปกุศเจอจิตขโมยเจอใจยังตีมวยบางมันกระดุกเต้
มันทลายกุมมันไอ้เต้าก็ดูจีมันกระดูกกระปุกมหาชนมือมือมันหล่อปัตย์บ้านจะทลายกุมจะสับเปลี่ยนจะโกงไอ้ยังก็สะขมุ้ยปวดขมุ้ยอันนี้ไอ้พวกสาเกะมีแนวหลังอ่ะพวกเกลือในขนมพนอมุ้ยก็ท่าตะบันเกลือกระดูกหลังอ่ะกบ้านนั่นในยมยังคุยเลือบลางมุ้ยกระดูกกระดูกเนี้ยสับอ้อยมากระดูกมันดูมันเนี้ยคือกบ้านได้นะก็น่ะดอกไปย้อมเป็นกระทาโพธิเปรย์นะอันเนี่ยหอยนะมันก็ยังดูเนี่ยตรอกยิงนะอยู่ไปยังกบ่าจัดกบ่าจัดมีนกบายมวยน้องเนี่ยยกเมย์ก็หลอกกันหลอกได้อายุโอนเปรย์เอาถึงคุยชูมุกตัวนั้นคุยช่างง่ายดึงยิงคุยมือละเขานั่งคุยเกี่ยการจ้างคนใดน้องก็คุยสลับกระทาบางคุยช่างง่ายด้วยใบจุดกองใบสเปรย์ได้ไปลองไปลองเนี่ยเอาอย่างเมย์เมย์เจอสเปรย์กิมเมอร์เคยกิมเมอร์เคยต่อไปย้อนปวดบ้องดังบ้องดังจัดนะผมบ้องดังจัดบ่อเนี่ยอ่อนนั้นก็สัมได้ปลาได้หาแต่การสัมได้ปลาได้หาอยู่ยูเมียนมาดองเกิดเพื่อนขนมปอบไผ่เนี่ยปอบไผ่ทางมนุษย์ได้เมียนเนี่ยโอ้ยังกลัวแต่บังหายเนี่ยไว้ได้ยังอ้อจ่าพอดได้เนี่ยน้องตัวรองอ้อจ่านะกันนะเลือกเปลี่ยวไว้ได้เนี่ยน้องตัวเอาหนึ่งบางเคยตื้อเอาหนึ่งตัวรองทักกอดมาเนี่ยน้องเมียนไอวิเศษเชียงอันใหญ่เมียนตอนนี้ตู้จิตใจกันได้กันนะกันนะยังมือแต่โยมนาไงปะไก่มวยเยอะพอเดือนมีนายังใส่เลยแต่ยังโยมไอ้ยังไงถึงก็เดาลงลงมาจ้าสมัยเปรี้ยเปรี้ยมีนาไปหาเราไปดูเราไปดูดูใส่คลางคลางนาไก่ใบเต้เจอเมียนเจอเมียนปลาหาเมียนกอดจังมาเนี่ยคลางมีปลาได้ฮะมาเทียลงมาจ่ายโกนึงไปจันปะได้ห้าเลยเกครั้งข้างบงมาเลยอยู่ปลามันโดนอยู่ปลามันอ๋ออยู่เปย์อยู่เปย์ลองเปย์รถบ้านอยู่ปลามันโดนอยู่ปลอดบงคนเปย์ทางโอ้ลงจากกรุงกาจะโอ้ลงหลุดถอดโลกบงโกยนนอถอดโลกจังหาสมัยสูงสูงมันจะบ้าเตียนเราเปย์จังพุทธองก็สมัยปลาได้ห้าแต่ดำใบเอาเนี่ยต้องอ้อนต้องเมียรอมชาปปุตต้องเปลือกไปไอ้ตัวจีใบเลือกน้องในไอ้ดาวอย่างเงี้ยถูกไหมกันนะกันนะต่อไปเนี่ยต้องอ้อนต้องพูธรรมดาเราไปดูเนี่ยสลบเยิ้งอย่างเนี่ยอันเดียนมือตัวใหญ่สตาร์ไปมือตัวเยิ้งคอยมือมันกราบกรุบเนี่ยเลยแม่นั่งใหญ่ๆว่าไงสวยนะประมาณที่จะขับเต้นรถเรื่องตาตาหน้าไอ้กดไอ้กดไอ้ยังพองตัวใหญ่สตาร์ยังหอบมาลงแต่กอดปีไปดองกระดาษหลอดใดเลยคนไปยังจังไอ้น้ำแหละชื่อเยอะนะบางตอนแต่ยังเป็นจนยังปัดปัดได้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 บ่มนองลองខ្លួនមកយកបាយខ្លួនមានចិត្តគ្រប់មិនបានច្បាយតន់ដល់ក្នុងហោះកើតកើតទេតន់ហ្នឹងគុណទីនេះគឺទៅលើគុណធម៌មែនទេចង់និយាយថាមនុស្សមានភ្នែកមុតណាមើលទៅឃើញសេចក្តីល្អរបស់មនុស្សផងគ្នាទៅក៏គ្រប់សេចក្តីល្អហ្នឹងកណាយើងគុណទៅពីទោសហ្នឹងហើយយើងនិយាយទៅហ្នឹងហើយវាមិនពាក់ព័ន្ធថានៅក្នុងមានតែឯងយល់ស័កហោះហើស្អីទេតន់ហ្នឹងបងដនតន់អីកណាដាក់ស្លាប់ហោះចាំមើលកណាស្លាប់យើងដាក់ស្លាប់ហោះហើយประเภทมนุษย์ไอ้นาได้มีเพียบระงงมีอารมณ์ปลุกเพลิกในขนมเรื่องไพล์ไพล์ยังโก้ได้เทวจายมือติดตึ้งไอ้ได้แต่ไพล์ตึ้งเนี่ยน้องตัวรอมไทยกับกรอนบาร์ยังไงนั่นจักบ่ายจีนยังไงยายสับจะต้องด่าสนับติดวิธีเตือนสติโยมตัวยังปราบปอนมีโกนมีเป็นร่างยายล้อสาวตัวเรียมเรียมมันติดตึ้งเบี้ยจับดามจับอารมณ์ติดยิงลมจากรุได้เคยโกนยัยมวยปกมาได้อัดบานได้จ้ะมีนตะมาได้ยัยมวยโกนกับบานโกนยัยมวยปกมาได้กับบานมีนจะตู้เตยตะให้มีนำนักสลายอ่ะจังดังดังไหนหรือบอกเสียงหน่อยดังอ๋อไกลนึกมีนำนักสลายมวยได้อาจจะท่ารูปมวยจะปลาจะตู้เตยบ้านได้เท่าไหร่แล้วเจ้าบนเจ้าทอมุนเชี่ยมเวงเป็นยังไงมาองเวงเราทำอะไรเอาเดมอเรื่องเปรียดยังเวียนไปยังไงก็น่ะเราเปลี่ยนไปองค์ตายพาได้ฮะแต่เนี่ยต้องอ้อนน้องมันเป็นดังทับปุ่นจิตใจได้แต่
ตตัวรอมทับเปรี้ยงกรอดบ่าวอีกครูนเด็ดขอบังเอาจัดนึ่งมาตราบลุกโตนสตาบไอ้จังเตอร์นะแล้วก็เชื่อปัจจัยตัวมีการวิจารณ์นะเพื่อได้ผลผลลองได้ทอต้องยกเพื่อวิจารณ์นะต้องการการโยดังกล่าวกล่าวมาเทียบการกระรุกเปี้ยคือกรุบเจนมีจัดมาเล่นกระรุกเปี้ยพวนเรื่องบองหอกการเท้าดังเยอะเลยจริงนะปนปาเดฮานั่งวิอาเจียบทบุกปีเป็นสัญญาเยื่อปรามตรายเต้เป็นปัญหาอุทธาวิเคราะห์ปทจุนได้เป็นกระไรขนมครัวนั่งประชาชนมีนั่งย้อนนั่งกระปราเต้เวียทัวร์โลกทอโลกระดับทมระดับทมเต้เตียนทัวร์มหาชนกลุ่มหลักวิญปวดระดับอุดห้องนั่งบานตุ๊กตามองมันอ้อยวิเคราะห์สองปราเต้ตุ๊กใบกระดับห้องได้ไม่ปราบตุ๊กใบบะเมียนก็ได้น่าอ้อยไฟอาปัญญาเชี่ยวศึกษาบอกฟ้องปัญญาขนมทอฟ้องฐานนาคีอัดเมียนเต้โยตุปราอวดปราเต้ได้มันเมียนก็ได้กุตังตรโตได้คนใต้อามันเมียนให้อวดในวิ่งคลายยิมหาเจ้าทำไมก็ไรนึกขนาดรับสดาบได้ไงชาสลับโบสายสดาบมาดองนะจังอยู่ยุบองปราบมาดองนกการใดนั้นเปิลได้สัตว์ต่างอ่อนกอดตัวบังการทำวิธีบ่าววิธีบ่าวจำหน้าบารอมจุดการเมียนเปกล้ายิงตัวแต่ยิงตัวแต่เมียนอุปกรณ์ยิงตัวแต่เมียนอลังการสำหรับโจลตัวเมียนเปรียบเทียงเนี่ยสนับธรรมดาเนี่ยสนับเมียนจะรับโดยเฉลี่ยตีประชาชนบางยืมเหมือนเมียนเอาไว้เลือกเก๊กไปบ้านสนับไปผมนองล้อผมนองล้อไอ้กาผมโยล้อก็ผมโยล้อไอ้ปันท้ายเอาไว้ได้ยืมโจลตัวเราเก๊กจีนบกบางยืมเมียนใส่แต่เตะซอกได้ถอยเกมีอารมณ์ท่ากูแต่สนับนะแต่นาคือที่มันสนับเดือนหนึ่งมองเป็นจังยักษ์ใดเนี่ยสระกอดสนับโลกมันแมนโมบิโลมีนต่ำไหนมอนสัตว์ไอเจ๊แต่ไอโมบิไอกระบุยกระดูกเนี่ยทอนไอโมบิกวัดตัวเยาว์ตั้งมันที่กอดสนับตัวใบทะลุเมนเจียงก็ได้นะแต่นาเราเป็นก้นcon con đây quật mền chỉ là bố quật thành dây mày ơi quật lốp anh dây mày ơi quật sao để san mày ơi quật nó tua rom than lốp chỉ là bôi chẳng thấy là vì ai nâng dây chỉ môi mày ơi một ván để san mày ơi nó quật miền hai tì môi được mà phạt nó tì môi quật ai nâng nàng dương làm phế cái thằng con để dây tức rồi bạch chặt đã bị biết thì ai phơi biết thì miền đây nhớ cái là cái con tôn khai con ai chứ mà ai dây dây tức rồi mình จับอารมณ์ไปเป็นไม้เนี่ยดึงมินเวียจ้ะเรียมใบก็มันคลายเลยพวกดักกะขนาดดักกะก็มันเลยก็เคยดังลูกเออดอลเปิลมูลไฮตีปีเจียมูลไฮตีปีได้สารเจได้สารทำไปเออโดยที่มาบ้านเลยทางกอดเกิดทางกาการมองกอดปลุกปลักน้องหยิบบัตรจานเชียงกอดทานนั่งจิกาเฉดดังประกอดดังกอดเคยตะโกนกอดนั่งวิ่งเตี้ยจึงกอดเตยนี่หยิบเมียนแล้วนะขนาดบอดปีศาจจิตวิทย์เชียงการติดบีอันลุยนั่งอันเอาไว้ที่ดาวตัวดอกซียังเตยรูมวยโกกรุบยางบางรอบีอันรอมแบบนั้นจิตดาวนั่งไปเถอะเอากอดนั่งคืออยากโกนเตี๊ยบเชียงจังปีเอ๋ยมาเลยเวกมรอแม่เอ๋ยนะได้เบียนกระเตะเชียงบันดึกมันกอดสมกอดท้ายจิตโกนดูเบนโกนในสำคัญหายคอเลยเวกมรอเบียนจังดิฉันแม่เอ๋ยได้ตกโกนเตี๊ยบเชียงให้ปีประบาดตัวเดียวไอ้พวกเธอจะเตี๊ยบเชียงเป็นเตยจับบารอมเถอะการมีเนี่ยอันนั้นกูเชียร์มีเนี่ยมวยได้แต่เออไปอ่อนเชียงอันกูกดสมกอทากาได้กดรูนเนอร์บานอยู่บทปีเสาร์จีบวัดปลาโลปลาจีบวัดชิลานาทางนั่งจีจุดไหนฮะไอ้โกนจำกาไงน้อยจ้ะตอนนี้จังตอนอันนั้นมูลไฮตีปีมูลไฮตีปีมอปินจ้ะมาปีกอดกระทักโกนเวียเตี๊ยบกอดจังไงยงกันนะเราไปบูลไฮตีใบมาปีกอดนั่งกระทักโกนรื้อเย็ดรื้อเจสไอนั่งในขนมเปิลนั่งมือตามเพียบจะสลายเตอร์เวียเมียนสมาร์ตเพียบนายกาโยดังแต่จริงกอดแมนอาบุ้ยสมกอลเยอะมองยิ่งโยเลยอาบุ้ยสมกอลแบบรูดเยอะมองตุกใบตะโกนใจเชียงได้บรรทายกอดแต่สมกอลกนวิจิกนไงบ้าบ่วิจิกนมีเบนคู่ยังไงเนี่ยตอนนั้นขณะตัวใบถากนในเชียงก็ได้มีคนทอเชียงก็ได้เราไปอธิบายนี่จังใจถากอดมือแล้วมีเป็กแล้วกอดมือต้องเคยแสดงอย่างไรกอดมือหรือกอดมือทะลุไปถากนเวียมีการโยดังตีเพียงกอดเองเอาไว้ได้กนนายน้อมนายน้อมกอดตะเขาที่กุฏาบานก
กดอยู่ถ้ากดดาวน์กดดาวน์ตรงอันนั้นเมนไปครับมาไปยังอดไปเพียซายังอดอดจะยิมจุลปีกอดนะยังอดจะยิมจุลปีกอดกอดมันจุลปียืมเอาไว้ได้ยังนายนอมกอดยังกระทากอดตาเข้าบนใต้กอดกำปองแต่เกิดโดยที่เนี่ยฮะเอาไว้ได้เกานายนอมกอดคือเอากอดตะเข้าเป็นจริงแต่เกาเหนื่อยดักลุนยังเนี่ยทางปีค้านั่งกำปองตารอมท่าหมักค้างกำปองแต่เข้าให้นายนอมลุนเตรียมดักลุนพอเราไปอันมนุปีเนี่ยเกิดยังเรียงรุ่นบาดใจที่เนี่ยนายโยมเดือดธรรมะสมัยเวทธรรมะนั่งใจเดือดไปโยเนี่ยร้านกอดสนับเยอะนั่งกอดเกิดน้องจะรู้สายกอดท่าโลกกระปงแต่เข้าตั้งปีเอ่ยมาจังยังกอดได้ได้ใจบุญโยเยอะเอามาใจบุญเดือดไปเยอะนั่งกระทากอดนั่งเข้าเลยมันดังครูเนี่ยเดือดไปเนี่ยทั้งปีค้างเวียนเบียนอาการลึกเวียนเบียนเกาซาวแต่ดังเรียนครูจังเวียปิดบ่าน้องการใจที่นี่เยอะมันโยมูลหายตรงนั่งก็ใช้การขังไทม์ไลน์สายได้น้องใจที่นี่มันบ้านได้น้องบายมกเจนมีคะแนนต่างเมื่อเช้าเนี่ยโจรมเลยมีเนี่ยโจรมอ่ะนะแต่ปีเนี่ยได้จังเฮ้มันมีเนี่ยโจรมไอ้โจรมสำหรับอาคเนต้าลมจักรู้สำหรับเนี่ยได้เรียนทอมันท่าลมจักรจิสังหรือก็คณะชีปทจุนเนี่ยตรังทอได้กู้แต่สัตว์ลูกอาคเนียได้เยอะมาประจารณาตรังจนหน่อยนะได้ซ้ำหนึ่งประจารณาให้ประจารณาอีตรังทอว่าเต็มบางอย่างใจท่าทอนั้นวิญญาณมันจะประกอบนะก็น่ะสลบเยอะเงินสลบเยอะก็เกิดใจได้หากแต่ทอโสดทอได้ดูจิตลูกตาโสดตามวัดตามวาจิตใบแผ่นหาดูจิตตมเนียมสำหรับมนุษย์จ่าได้ได้ดอลเวย์แบบปนนั่งกลัวแต่โสดนั่งกลัวแต่ใจนั่งก็ท่าแต่ทอเนี่ยสลบไปนะได้นอนเคลียร์ยุ่งจังปวดนั่งมันเรียนทอเต้สบายนะโยมก็น่ะไอ้เนี่ยสระคลาติสก็เกิดท่าได้หากแต่ท้อนั่งไม่ได้ท่าเวียเปียปอนนังกาแต่แหละเจ้าเนอไว้ได้กลุ่นกอดกระพงแต่ตะลันปีท่าท้อน้องตีนั่งจ้องใจท่าเวียกิสไอ้ได้ประช่างจมูกกอดแต่ไม่ยางปีท่ากอดตะลันไอ้ท้อคือแต่แหละนังใจหายแต่ท้อกอดจับยาวแต่บักหางกอดจับยาวกระทะกาไปเลยอย่าไวกรุบยางเจ้าตะอ้อเตยขนมเพลย์น้องบรรหาแต่ท้อเนี่ยเรียนทอเนี่ยโยทอเตาแต่งจังเตาแต่ถ้าประช่างจะมุ่ยนกเพียบจะได้ได้กดกระปงไปสบายสบายเนี่ยดอกไปยังกดมันอาชเนี่ยก็ได้สไลน์บอกกดกดกันทำไมกดเตากาบ่ายกดเตากาตึกกดเตากาสกปรกเตากาหกชิ้นงานเตากาเนื้อบุยเย็นตาเตากาโขนเตากาไอ้จังแบบไม่วิ่งมาทากดเมียนกูเมียนไอ้จังกดตะลันลางโตกดโรซี่เอาจะเรียนทอไม่ทำเนี่ยโรซี่นั่งไงเนี่ยยังไงลืมไปหนังไหมเอาจะเรียนทอไม่ทำเนี่ยโรซี่นั่งปกติกันทาเรียนทอไปตัวแต่เละอาการโรซี่โดยท่าเบอร์เจสรูสตาบริเวณโดยท่าได้หายแต่ทอต้องจองเจทับปีมลนมัดอะไรนั่งเนินมาดงทั้งงั้นนะโดยท่าใส่กูเลยจับเลยเตาเลยไอ้ระเบิดท่าโดยกูออกมาดงยังมันหาทอเปลี่ยนแย่ตอนไปยังไอ้กดไปเลยไม่กดไอ้แฮทพอลมาขยมเนี่ยเราซีนะขยมเมียนโก้นั่งบองเรียนทอไม่ไอ้ขยมเมียนไปเลยโก้นั่งสำคัญน่ะลมจักรูกอะไรนั่นสำคัญมันเต้นตรองได้ไปจารณาทอแต่นั่นสำคัญน่ะเมื่อลมจักรูดาวชรานมาดำใบจะได้ซาสำเร็จยังเนื้อเนี่ยเมื่อเชิญได้เต็มยมกดไฮพอลยมตามตอนยมกดมือเนี่ยคลากรยายปีทำแบบยมสลับปีกรก็ท่าขยมเนื้อตะการลอยลอยนักบวงเรียนทอไม่ขึ้นยังก็จังไม่ได้ยังไม่ได้หาตาเรียนบวงยังเลยสายลอยยังไงนะก็น่าก็จังเนื้อสบายก็ถ้าก็ต้องจังสุดให้ก่อนใหญ่จังจับยารูปเพียบจับบ่อจีจีจับเราเพียบเปรียไอ้เนื้อกราวดามเชยไอ้เนี่ยปวดกระทาท้อไปตัวแต่จังน่ะไปแต่เรียนท้อไปแต่เธอจังบ้าเหมือนเธอจังไปเข้าไปท้อแต่เวรวิสมาถ้าบ่อยังกลมเธอเอาเมียนโตแต่มาดองแต่บ่อยังโจลเธอยังเธอเมียนโตไปยังมันก็ทั้งยังเมียนปนได้เมียนปนปนยังในรอซีนั่งบ่อยังเธอหมันยังบ้าไปจังนั่นการได้อ่านจะเรียนท้อเราไปเธอยองบ้านวิสมาโนมินของเขากดโยอย่างนี้ก็น่ะวิลเวปการโยบอมมนุษย์วิลเวปโดยท่าบางทีแบบโบราณแน่แต่งูจับได้กดหัวนั่งถ่ายแบบอันงูจับก็จะแบบอันจ้องเลยได้เลยพวกวิ่งเดินประหลาดประหลาดแต่มันประหลาดออดบานเนาะวันแบบกงงูจะมาดองไปแต่แบบกงงูมาดองวิอาเมนชุ่มถ่ายประหลาดบุบิสอาให้มาประหลาดวิ่งแบบเพราะเมื่อมูสอาดนะประหลาดเลยยังจะโดนโดยจิกาปราเจยให้จะโดนโดยจิกาบังการเขี่ยประหลาดแต่เบื่อยังกงมูจะแต่มาดองเถอะ
ยังกลุ่มตอนมีชุมชนทางกุยตะก็มีชุมชนถับปลาได้ด้วยเนี่ยเรื่องซาซัลนั่งจำเลยคุ้มซาซัลไหมยังเลยคุ้มไม่ใบซาซัลที่ซาซัลที่โจมข้องซัลยังตึงปวดกระทำไปยังกลมระซาแต่มองเนาะได้ไปเนี่ยตอนโจซัลว่าหนังย่อมรับซาเมียนมาไอ้ตอนโจซัลได้ลืมไปหนึ่งเลยลืมยักเตี้ยนั่งนั่งไงขยมขยมตัวเวียพักสระไอ้ตอนขยมตอนการซาว่าหนังก็ไอ้นึงก็ไอ้นึงที่เรื่องแกยืมเงินแกบ้านท้ายลูกยีการซาเลยลูกยีการซาเลยหลับซับไม่ใช่เนี่ยลูกยีการซาเลยนึกเลยระบายที่ลูกยีลูกตาไอ้ปูมีอมไอ้นึงคืนตัวบอดไอ้นึกหกสระที่ตัวก็หกสระเราง่ายกว่าถ้าได้เป็นผู้เจอการซาเลยเนี่ยเก๋ไอ้เราคือแม่ไอ้ยังนั่งไอ้เมียรองท่าบัวทายยังบัวทายยังในขนมโพปละตั้งบิคบาร์เราจองเจอมองเต้าเบียดไอ้ไปเนี่ยแต่บัวยังลาตั้งเจอก็ตลอดมาปละไม่หยุดเคยเนี่ยตอนนี้นั่งไอ้เราไปครูนั้นอะไรอย่างเราไปเกย์ไอ้เราเอาไอ้แต่ท่าจับนึกเคยนั่งไปจับตัวไปเกย์นั่งมองนั่งอ่านตอนจังเตเรียนเต้นั่งไอ้ขยมในขมิ้นตีมวยยมในจังสะอาดยมในจังสบายในจังไอ้ลมแจ็คก็รู้ไหมเนี่ยไอ้ทอนั่งสบายร้านเนี่ยมาวิกวัดเอาในยมมันในเอาตำลายพิธาทอหรือเรียนทอนั่งเวียตัวแต่งแจ้งประสันบาปวกวัดเกิดแย่นาอุทธานึกน้องเป็นนึกทำไมต้องว่าเกิดท่าการเรียนทอจะต้องทำดูจีการศึกษาแต่เลยจำในวิจิมุ่ยได้ช่วยอภิวัตในครัวกบาลและบุกเกิดใครแบบนั้นยมนั่งวิตูเตอร์บาลตั้งเบนตั้งจักตั้งโปรตั้งใส่ตั้งเนี่ยมันจะรอยเนี่ยเมียนโรคเนี่ยมันเจียโรคเนี่ยวิบัติหรืออวิบัติเวลาโดยจากทำไมทำไมได้กวาดจัดตกท่ายังทอมล้างเตาจะเรียนปัจจัยกติกาหมุ่ยดังใบยงจำจีบดังเบิกกวาดจัดตกท่ามีเรียนทอนั่นคือเชี่ยมีเรียนมุ่ยได้จุ่มมุ่ยดอกปูกระบาลกวาดน้องกาทัวจีบดบอกกวาดน้องภาษาจีบดบอกกวาดการยงในแต่ปนังอ่ะกรุ๊ปนี้เรียนทอได้อ่อนเมียนหมกโผล่เปียท้ายยงเวยนี่นั่งจะเรียนทอมายงเวยนู้นก็เนี้ยนั่งไงไปดับเปอุทธรณ์โดยยังโดยยังโดยยังมาศึกษาท่าเอาไว้ตั้งจีแมงโก้เราไว้ตั้งแมงจีแมงโก้เราไว้ตั้งจีไฮทเวย์พลายมนุษย์เอาไว้ตั้งจีไฮทเวย์มนุษย์มีได้สอบยังกับปงอาเรียนนักสู้ท่านักเวียดแปะปอนเรื่องยังจักเบย์หยอดยังตรกาแมงโก้ออกเหนือเหมือนมนุษย์ตรกาได้สอบต่างเวย์หน้ากับตรกาจังเวย์หน้ากับคลายก็ได้จบได้ไหมมนุษย์บุกเหตุหน้ากับเป็นจัดได้จัดได้มนุษย์เหตุหน้ากับคนโจจัดก็ได้จบได้ยังยังกระปงเรียนอัมพีมูลไฮในรูปมุนดับไปเราเคยทำตำนานนะตำนานนอมได้สอกมาเอาตำนานนะนอมตกมาเอาเห็นไหมโยมจันสอกโยมใบตอบโยมเนี้ยนะโยมเนี้ยนั่งกดใส่ภาษาต่างไปเอ่ยมากดแฟนมาได้ต่างเป็นกดก็แต่จะไอ้ต่างไปเอ่ยมากันก่อนหลวงจันสอกอ่านโจ้โจ้อ่านโจ้ต้องไปดับเลยพ้นทมไปยังโยมโยมเนี้ยนั่งต่างไปกดกดเราตมอพักนะเราก็ดูเนี่ยพักให้ดับทอยพอถ้าดับอันโยก่อนแล้วลูกเรื่องการก่อนได้เว้ยยูต้องไม่ก่อนจะเซตเปลี่ยนหรือกรุ๊ปกระดองอารมณ์นะนึกเคยยิ่งเซน้องจังเนี่ยได้ลมจักรุ่นเนี่ยจังคือมนุษย์ได้ไม่การทำการจับประเด็นสันติได้ก็สาวิบะดวงตีมใบยังจังนึกกระดองอารมณ์เด็กลมเนี่ยน้องไงมันก็พักสราฟังง่างมอกัดชาติมอยังก็ตาระบองเธอสักใดล้อปัญญาเป็นเล้งไอ้กุศลก็ไม่ได้โยมมาเป็นเล้งมาจุปราบเป็นเมื่อใดเธอล้อเป็นเล้งไปเดี๋ยวมอกัดชาคณะคณะกระโปรงมาสบังไอ้นาอาบุสบังได้ฉันเนี่ยจ้องจ้องไอ้หมดลมจักรรถเวียงมนุษย์พร้อมมนุษย์ใส่แดดสนับทอยโยท้อไม่บานมนุษย์พร้อมเกมเซอร์บางฮานให้มนุษย์ใส่จะจัดบางฮานด้วยก็ยังไม่กลายนั้นโจได้เตียนเทียบมนุษย์ใส่งี้งี้นังเตงี้นังเมามนุษย์พร้อมรอในขนมเรื่องอะไรก็ได้มนุษย์พร้อมรอมีนังเสถียรรอนังดั่งจัดในขนมเรื่องไอ้มวยเรื่องตรวจมือจราตรีจราเราเกิดด้วยท่าเนื้อมากลายสั้นงี้ดิอันนั้นก็จะหาโมเดลทำมนุษย์โปรตัวไปแต่โยลทอมโยลทอคือมันสัมได้ใจอยู่ดีทีเนี้ยสนับทอหรืออ้อนบรรทัดพิจารณ์มันสัมได้บางหายโยมใส่ใส่ตัวไปแต่กดสนับทอไงนั่งได้กดตัวนั่งตะลงใหญ่ไปน้องตาทุกจิตตาป้อยตลอดอันบาร์เลยจังมันในทากดมันแล้วนั่งไปแต่สนับทอนั่งลมจักรุตรองจะนัดในทาปรารถนาแต่ตรองมนุษย์ใส่ยื่นจะจัดปรารถนาจังอย่างทาปรารถนาอ๋อเตยขนมปุตศาสนาปรารถนาแบบไม่ได้เตยเต็มธรรมะ
ยัยยัยสระจองยัยทามันยมเตอร์มาสำนูติดนั่นตอนยัยอาสำนูตะบงในยมเลือกดังจังก็น่ะแล้วลูกจักรู้ประโยชน์ตามตะลูบกงจักไรดู้้เรื่องสำนูสำนูอาตะบงได้เลือกลายนุ่งจองยัยทาโดยท่าบางยังเกิดอัมพีเพียรแดงนอมมันเมียนประเดิษสันทิระเวียงนุสไรยังพร้อมยงกับดังนะทำนุสไรประเดิษสันทิได้กุศลเมียนกำลังแต่เชียงเมียนกำลังเทียบเชียงตอนนั้นยงก็น่ะมันนุพร้อมปูเชียงอันนั้นยัยอัมพีปูในประเดิษสันทิเต้แต่มันเมียนบันไดท่ามันนุพร้อมจังบาประเดิษสันทิได้กุศลกำลังกำลังปูเชียงจังล้อจังไงล้อจังก็เมนอะไรแต่จองยัยทาปูได้นอมียนกับนาด้วยนะหรือขกนี่ได้กับรัฐกุศลดาเป็นยังกรรมวิจัดในรูปได้การวิกรรมยังหาทากรรมมาจะรูปนะวิทเพอเรียงกายบอมรูปเพราะยุบดังสลายจะเป็นมรดกนุสไรเตเป็นเมียนสับเก็บมอมตอมทนเชียงตอนนี้ยังก็น่ะยังยมเคยไงตายมเคยอยากได้ทาเรียงกายบอมรูปเพราะเวียโดยทาทนกระดาทนเจะเรื่องปังเชียงมนุษย์ใส่ปมมันต้องออกได้แต่พิจารณาคืนเจ็ดเราไปยังเวียเปียปอนหนึ่งสับเพียบพลายจัดกูจัดนั่งเวียใส่เตลือรูปได้เวียแมนใส่ดาวเชื่อไม่เชื่อที่ตอนเวียเอาสับเพียบจัดบอมมนุษย์พร้อมเงยเลยเงยไปทำเงยจับโยกไว้เปลี่ยนๆเลยตอนนั้นก็น่ะลูกตายเมียนสับเพียบประกอบปัจจัยสั้นบ้านจับพิจารณาแต่งจัดเราไปยังอารมณ์ได้ได้ตรงอารมณ์ได้งี้นุ่งปุ๊บหลังสำหรับนุ่งเพราะเรียงอยู่แต่มนุษย์ใส่งี้นุ่งเมียนโมตนาเพียบงี้นุ่งได้ตรงตัวใบฐานทิ้งตัวอย่างไรตอนนั้นขนาดโยมจันทร์สอบโยมกรมตอบโยมเนี่ยนั่งกอดมาเนี่ยนั่งโดยธรรมธาจังปีมนุษย์ประการกอดได้ติดตะไซภาษามาเนี่ยตกกอดเจ้ากอดเจก็เจ็ดว่ามโนยังบางยังมันบัดกวาดบาปกรรมที่นั่นกวาดจะทะเจยังเลยยังทะเจยังตัวบาปกรรมตะก่อนเมื่อนั่งกระบะนั่งกระตุ้ยกันก่อนนั่งดูมโนเต็มไปนำมอเวนาเต็มเจียตอบก่อนว่าเป็นบนประกันก่อนได้เคยเตรียมเตรียมเราไปตามมือก่อนได้เคยก่อนจังคนเลยท่าสบายก่อนบางยังคงเตะก่อนตอบก่อนก่อนตั้งใจจ้อยไปเลยใจจ้องเจ็ดเด็กบาดทำตะลึกตะบังของเลยอยู่ก่อนมาดองอย่างนั้นนะเฟซบุ๊กเลยอยู่โจมือมาดองมาทาอย่างตึ๊บเปี้ยอย่างนั้นเจ๊ยมยมอาตมากระปงยัยปีมูลายทาจะระบอมมนุปรมมันงี้นั่งห่อนโตเลยนั่งใบยืนยัยทาใบยังเบียนตายมนุปรมทั้งเพื่อเชิญเบียนนืออัพเชียกระตะจัดจานหรือกองเบียนประเดิษสันติดอยกำลังในอุเปคาชราเชียงจากบ้านยิ่งโยมเคยรูปเพียบทำลูกใส่ติดสลับท้อติ่งตัวปีเบงไงจัดหมกควดจับรามเป็นจัดเพลี่ยมตัวใบตะควดเป็นจัดเตาเป็นจัดคอมตอนตั้งไหนมันดังตะการสิทธิ์รูการโลเพียรูการไอ้กลุ่มดังติดจอมทะเลโลกกับท่าบ้านติดจอมครุกโลกกับท่าบ้านติดจอมดังเพียบใจดังบอลลมตอนดังทะลงใจไอ้พวกเราลือทะลุใจโอ้ยจะท่านักคนน้าอย่างน่าเอาแต่คืนน่ะเช็ดต้องเชื่อว่าก่อนตอนนั้นตะเกียจไอ้ดังใจเลยจังแม่นะจังแม่นะแม่จะท้าลูกจะไปจังแม่นะยังเคยเป็นหยาบเด้เนื้อขนมปีท้อมเนื้อขนมปีท้อมโอเปค้าเวียเจียปัจจัยสำคัญได้เพื่อเอาโยมนาสการนังกาชราอันบริธาเป็นอะไรจัดเยอะมาตอนช่วยช่วยที่วิมานอกกาหนองกาเทรีจานาตอนนั้นยังตอนอุปยคันนั้นวิมีนจะละเป้สมัยนักการสมัยจัดยังได้ท่าบางยังมันตอนช่วยช่วยเต้วิมีนออกก้าวยังตรวจมือกับเขาพิจารณากันนะยังมือแต่จัดยังอะไรยังกับยังเรื่องปลอมยังเรื่องใส่ยังไปจัดตูเตอร์ท่าจัดบ่อนนายคุมกระองบ้านไอ้เมียนตะเตะตามตอนเต้เมียนออกก้าวนักการตรวจมือร้านนี่บางแต่ยังช่วยช่วยเต้คลองโลกเทียได้เต้คลองโตสะได้คือสเตะปัญญาเลยเมียนไหนปัญญาเจือกโซลเจตสักมันการน้องโตสะตีมนุมีนโตสะมันการปัญญาตีจองยิ่งถ้าเมนมนุมีนโตสะปราบีเขาจองยิ่งถ้าน้องกันนะโตสะการปัญญามันการดีหลอก
น้องขณะตัวสักการ์ดเป็นยมามันกันมาเตะเป็นยมเราเคยทำตัวใบทานนั้นวินิจฉัยใส่กระดาษปันไตขนมขณะนั้นเจียตัวสักมูลจัดการขนมขณะนั้นปัญญามันการน้องเป็นน้องติดอาจจะเพียบฉลาดไว้ปะเด็กเพียนไอเซนเพียนมันแตกปัญญาเชี่ยวหัวซอมยังหัวซอมคือมันการทำงี้ตัวสะใส่ทอปีนั้นก็นั่นโดยคือได้บางกระปงกระบางกระปงกระเจาะจมเปียแต่ขนมไอปัญญากดการจังจะตรองทาปัญญากาดมากำจัดหลงจักรู้กำจัดตรองกำจัดตัวสะหรือก็กำจัดโมหะไกลนั้นจังเหยียบเองจังจะลงใจเวลาประตูไปช่างไอเดียดไปช่างเสียโจมติก็นั่นตอนนั้นเสียโจมติทาบาดเจ็บเมียนหนุ่มนั้งเวียจีออกกะในสเตปรญญากาจาตอนช่วยชวาดมีหนึ่งช่วยชวาดมันไอคุมกรองบ้านเวียมันเมียนออกกะในปัญญาเตใต้มันเมียนมันได้ทำมนุษย์เด็ดสลบเกิดจังมนุษย์เด็ดสลบช่วยชวาดมนุษย์เด็ดสลบคังสลบเก่าได้ยืนเราเคยเวียมันเมียนมันได้ทำเนี่ยนั่งจังเราเดน่าเวียมันออกกะไปคลาไปได้เจ็บเมียนหนุ่มนั้งก็มีสเตปรญญาตรีเดียวเขาตรายได้จนตอนนี้ยุ่งตอนนี้เดินจังธรรมะจังใหญ่ท่าสำหรับมนุษย์เพราะเหมือนกรุ๊ปนุ๊กเพราะเต้แต่พิจารณ์ยงกับมือเคยยืนกับมือเคยนัดจัดงี้ไปช่วยเรียนทีตัวใบเธอสำหรับถอยยังยูเลยได้ปัตตาอัตมอดเลยอัตไลเจนอัตไลทากายูบอกลุนไม่เคยอัตไลทักลุนยูเลยทีตัวใบทำหมดทำมันจะทลามันบานใหญ่ท่าจะทลาก็เหมือนไม่ได้จัดจะทลาแต่อัตไลเจนแต่ตัวยกเอาไว้มวยมวยจังมันงี้นังเมียนโมตนาเพียบเปลี่ยนเปลี่ยนไหมบ่เปลี่ยนนังนุ่งใส่นุ่งใส่เตลื่นเชียวบ้านนะยมเรียนจังยจังแม่นังเลื่อนแม่นังมันใส่ยืนให้เรียนก่อนดับบานสะเพอหรือกับบานเฉลี่ยตัวมันง่ายสำหรับบานแบบสายอัดนังโอ้ยเชตลาองนังลาลาเชตลาองนังก็สำหรับยจังแม่นะเตียนจูนกาจิกาเป็นจัดแต่แม่นจิตเทียดยงกาเป็นจัดเวทเวยังจะลองเทียเป็นจัดทำไมอุทอเป็นจัดนังรูปนังกระสอบกูเมียนใหญ่เลยเป็นจัดนองรูปยังกรอนตะเคยรูปก็โยเปรียบมากกว่าแต่ในท้อต่อรูปตัวน้องนั่นยังจะรูปยากไปกินตับเจ้าได้นะยังไปใส่ยังไม่เลื่อนมองคนไปเลื่อนเอาเมียรูปตาไม่จากสองห้ามันรับท้อโยใจใส่ใส่เมียจังใจท่าเหมือนแมนเหมือนแมนแต่ต้องรูปหายเคยโยทอมโยเลยแต่จังใจท่าก็น่ะเป็นการสรบเตียนสรบเตียนในรูปเรื่องยังไม่จำได้เจอส่วนยมโยมเหมือนยมกล้ายมกล้ามือโลกมือโลกมือโลกได้ทอดตะโรตะโรโลกได้นะโอ้ยหมูหยาบไปสับพร้อมจุลบอกคนไปไม่ได้บอกอันนั้นก็หาทักการเป็นจัดเจ็บประเภทโลกเพื่อเตะแต่กอดตามันตอนโลกเพื่อไปเถิดการเป็นจัดจังกอดจะล้อมจมูกสัตว์เทียถ้าผูกกอดดังสัตว์เทียไอ้นะก็น่ะโอ้ยแต่น้ำเนี่ยสัตว์เทียร้อยสัตว์เทียตั้งเป็นตอนสตาร์กโน่ยตอนเคยโกนเจ้าไปเลอะล้ำสัตว์เทียมองคนไปทางเลยรูปสังห้าวันจะถือแปรมแปรมเลยไอ้แค่มองแปรมแล้วแปรนแมนเนี่ยพระเทพกอดเป็นจัดในขนมสำเร็จเนาะก็น่ะยังบานจีกอดตาสางลงไปชอบรู้เนาะพอสู้กันยมโยนอะไรกันยี่ปีไอ้ยอดตั้มโยนแล้วมันเอามาปรุงก็สนับยาปีรู้ยมดังเชื่อใจถ้ากอดมันบานตามดานคำสายเต้ตามตัวไอ้เต้บันดังแต่ปรุงเอาแต่ปรุงคืออย่างการสะเทียนเต้แล้วก็การสะเทียนเต้เมนสะเทียนเต้ยมสะเทียนเมนจังเมนสะเทียนเต้ยังปราบไปทำวิจิตรได้เป็นจัดปัญหาอาสมเลงบรูน้องเวจะหายมุ้ยได้นะประสบปัญญาสมเลงบรูมาในทางไปโอตีอย่างเกี่ยวกับจัดสดับปัญไตเรื่องยุลไปแต่ต้องเรื่องยุลไปยุลเดตอนนี้มีนันนี่เชี่ยวกระจายทางดาวเรื่องรูปเรื่องเนี่ยครับเป็นจัดตัวเลือกกันแต่ยุลโดยท่าบรูเรียนสัญญาบัตรเรียนครูยังเรียนชั่วท่าจีนิสต์ไปญี่ปุ่นนั่นทั้งกดสดับมันไตรยังกดเร็วเนี่ยได้โดยท่าลูกได้เรียนมาถนัดบันเด็ดถนัดไอ้จังก็น่ะกดนักอ่านนักสดับเนี่ยยังกดอ่านสดับลูกตัวตายตามวัดแต่กดอ่านสดับลูกได้เรียนจบปุ๊บๆไปกันกดเป็นจัดอันนึงดอลเปิลคลาสเตสกดเป็นจัดตะเลบอดวายุระบอลโลกหรือทาลูกระบายเมียนกีสกอร์จราเมียนเนี่ยดาตาไปยังรอสตาร์เนี่ยจ้ะ
ยายครั้งก็เตอไออมหอมตั้งโลกเคยโลกนาเราไปยังเตอเต้าไปบ้านชาวโลกคนทอคนไอโลกเอ้ยโลกเจ้าเธอหมายทอเจ้าหาโยมะโยมนี่หมายทอนุกหมายทอหมายลังเป็นเปลือลือแต่เนื้อแก้วประเทศพร้อมพร้อมถมมาบุมาบุดอบชนะตัวเราหมายอันมวยต้องยังยายโยมโยมโยมยายยายก่อนเคยรถบัสหมายทอสิบางทำไมถอยกับบตรจองใจเราสำหรับจัดมันนั้นอันจานามาตัดสั้นคอลใจรู้ลูกต่อเนี่ยเราไปกวนใจมวยยืงจับดาวมันตำราอันโพอัตมาได้คนเป็นเวลเป็นกาลไปกันลมจักรยุบมาสลมันลบยุบไงสักลมจักรยุบไปอภิธรรมจักรยุบยุบท่าอภิธรรมนั่นคือจะการศึกษาการเรียนปีเอาไว้ได้ปัดให้เวียนในขนมสเปียร์ปัดให้เวียนตำหนาเวียนปัดแมนคณะบ้านกอดได้กำลังจะเดินหนึ่งตรองนาซาได้คณะถลับลืมน้องหมดบางวงก็จ่อยงดำติดอะไรอุทธรณ์จะเรียนอะไรชอบเคยจะเรียนติดจัดเจตสักอะไรคณะเรียนไปรู้จัดเจตสักมันจะคณะผมเรียนไปอังกฤษตัวอังกฤษนั้นวิทยาปัญญาตัวข้อมีการเปิดดูท่าโดยมาอุปมาถ้าได้อัดยังจะบาเมื่อยังโซนถือจานฉนังไปยืนถือสักตาที่จานฉนังหน้าทลายที่หน้ารอเจียงนะแมนเรียนปีการปิดเองแต่ถ้าไปยืนแต่ตามมาเราเทียบเอาเวียตาจานฉนังการปิดตีมุ้นวิ่งไอ้วิ่งบ่มไหลมาคุณนะคือวิ่งใส่ประกอบยืนถือเคยกรอกใส่หนังบ้างเราบ้านหาตาเรียนปีการปิดในเวียอุทิศด้านปีการปิดในเวียกันนะจากบ้านเลยคุณนอนไปท้อมยมจับดาวต้องเจอถือบริชัยเต็มมวยนึงตอนจบเกียรติธานามาสกาอย่าตามนั่งเจ็ดเจ็ดแต่บางทีเคยเจียมเคยอยู่เปิดสอบตัดตีเรียนปีการเปิดมาปีทอมมาปีทอมเรียนปีการเปิดยงพระกฏยังกบูลก็เตรียมปีทอมก็คลายนะโอ้กฏดังดอยดังดอยจะเบาจะเบากระทาตักซาไปเจียมนั่งติดโยลปีนั่งคือเปลงเอาไว้ไว้ในรูในกระพงสลายไงเปลงลุยเปลงจมในเปลงโกมเปลงไอ้ยังกฏคลายบอกคลายท่าตื่นเรียนนั่งแหละขั้นเตะไอ้ตัวเลยอย่างนั้นขณะยังกดมันไปเจ็ดนาฬิกาตัวเลยอย่างดูใช่ไหมกดเจ็ดตัวนาฬิกาเรียนพอต่อสอบได้สอบจึงกี่ตัวเลยเจ้าราคาเงือบเลยรู้จักที่บันจับดาวน์นะอันดอลเปย์อะไรอย่างนั้นดอลลาร์นานเนอร์ดอลลังฮาวเนอร์สอบเพียงเนอร์ลอที่คือกดเจ็ดตัวนาฬิกาพอกดเรียนเตะบวกคลายไอ้ตัวเลยผมมนุษย์กับพวกสลายไอ้ตัวเลยไม่ตัวเลยปัญหาเรื่องเรียนอภิธรรมมันเปียปอนเรื่องยมปะเลงบานอ๋อที่สำคัญยมโยลสันเราจำปะเลงก็ได้สำคัญเรื่องโยลสันต่างตอนนี้กันนะเนี่ยโยมใส่ไอ้เพียบไอ้กระจุนไอ้ไปซ้อมลูกมือเงี้ยไอ้ยังไปหยาบไปมือตรงใดบ่ยังคางเลยมือบ่มเอากี่มือเงี้ยกี่คอมเตอร์ไม่ใหญ่มือดังกว่ากระตุยของสำนักให้ได้ธรรมะทำใบธนามเนี่ยเบอร์ธรรมะทำใบธนามวิ่งกิจการก็ออกใหญ่ใบธนามออกกิจการโยมนะอนุครูโยมท่านใหญ่ยังบางอย่างเนี่ยเมื่อวิศวกรที่วีดำไล่เซ็งๆเนี่ยกิจธรรมมนุษย์เปลี่ยนบัตรตาเต้นเดี๋ยวไปทามาทานโยมไอ้สบังสราสบังอะไรอย่างนั้นตกออกกระหายวัดก็เลยระเบิดเลยยังตะเมือยังตะเมือหายไปเยอะขนาดเมื่อใจมองเป็นดังกระอะไรกระตุยเจ้าโยมธรรมะจองใจทาสำหรับเนี่ยสรกได้กดกระปงแต่สลายไอ้บุ้ยนะคนที่ทานเนี่ยตรอกนั่นนะไปไปได้ยินกระปงจับไอ้มวยยังกิจการยุลบอกกดกระทาปิดท้องไปตรวจตับเลยอย่างนั้นก่อนเนี่ยก่อนกันนะสถาบันเราไปยังอาคมเด็ดต้องไปเรียนสเตอร์กดมันเรียนโซดมองปกติคลายถ้าเบอร์เตอร์เรียนตรวจตับเลยรู้ทางตรวจตับเลยมันเรียนเตี้ยมองบัดกำหนดทุนไอ้ปงทาปิดท้องทำไมจะสลายไปทำไมปวดหน้าอะไรคือก่อนอย่างกระทาบอกการสั่นบอกโจวัดบารีนาครูจิพุทธศาสนาบารีนาปิท้อมบารีนท้อเวทเตอร์แต่เปลยอย่างนั้นให้อาเตอร์แต่เปลยมุ่งหนึ่งเรียนหนึ่งติดยังกดเปลยมีการบังคับตัวจับเนี่ยตอนนี้กันนะดาวเปลี่ยนจังวิจิโอปัสสะช่วยกดบานโยกาเปิดยังไงตัวอินบุไว้เนี่ยประสันบาร์กดคอมเมนต์กับนัดยังกดจะเรียนสั้นนะเรียนโดยมูลไทยนามูจะเรียนสั้น
คือถ้าที่ได้ใจดอนโดยถ้าสะบองมือสันจ้าให้การกายุลปีกราการกายุลบุญหายนะเรื่องไปเลยมันไปเลยจะจะเบื่อบ้านโยมไหมโยมกันเบื่อไปในโยมแต่เรื่องปิดท้องเป็นครูบ้านโยมนะถูกกบโยมไปเลยเอาแต่ละเจ้าแม่น่ะเป็นน้องโยมไปเลยหรือมันไปเลยคือเรื่องเดิมโยมให้บ้านโยมไปเลยต่อยสอบปิดจัดบอกลวนมีนานามวยประกอบไปเลยท้อมีประกอบไปท่าเรือไปเลยนะปัตย์กล่าวยุลท้อเวทระเบลย์ปัตย์ไม่นานาประกอบยังเบลย์ไอ้นั่นเบลย์ก็ให้ไอ้เรียนสันต์ไอ้ยุลสันต์ไอ้ดังปีกาสันต์เรื่องไอ้เบลย์เรื่องเบลย์เรื่องไอ้เนี่ยครั้งก่อนเธอเรียนท้อก่อนมันบานถึงเกิดเรื่องเบลย์เบลย์ยังเต้ก่อนท่าเชื่อมกันน้าจ่อไอ้ครูกบาลบอกลวนเชื่อชาติก่อนสำลังเคยอ่านในซองวันนั้นก็ก่อนเธอเรียนเต้โอ้โหน้องท้อไปเรียกไปสบู่ดอยหายพอไอ้เกิดเราไปยังประตูปีกอดเธอเรียนให้ก่อนเราได้ดาวยังเราซีกอดตะการลุยกอดปังริกเสร็จตะเกยเองกอดนกดูดาวกอดมันตะการไปเลยยี่ที่กอดไอ้นั่งเลือดสบายธรรมดาที่กอดตายเหมือนโดนมุ่นนะแต่ไปเด็กกอดจำเลยปีกาเรียนนั่งกอดเคยขบาลบอกกอดดูทับไปฉลาดไปเมียนปะเด็กเคียนเวียไอ้จังไงกอดตะลังเลยอันนี้ซองขนาดไปไล่ฉลาดเชียงการแอมตอนมันเรียนน้องกอดสลังเลยอานิสองผันนั้นก็จะเยอะผันนั้นแต่ยังไม่จะประกันไม่ได้แหลกคันในที่เนี่ยเรียนท้อเวียนเวนทางแต่แต่แหลกคันเด็กแหลกคันจบเองแต่บ้านนั่นยุ่งกันดอลเปรย์จังเวียสำหรับผู้ยังเนี่ยได้ยังเรียนมุดยังก็มันผู้ได้แหลกคันท้ายเรียนท้อบ้องอ่ะแต่เช่นแต่จบตั้งปีการีประเพียกมันก็ไปได้แหลกคันเลยเนี่ยเรียนเสาเตยุ่งแต่แค่เยี่ยมเราบายบุบกอดเรียนในบ้านไปตัวไปทำเรียนไปกระหายไปโดยท่าโดยติดเช่ากันเลยเฮ้ยเรียนทอต้องช่วยเชี่ยวบาโรไปยังก็ท่าบ้านเธอไม่เอาแต่บ้านสนับบ้านโยลกันตัวขนาดโรเนียเรียนอาจยังเรียนอันนี้ซ้อมมาโดยเนื้อเต้โดยทำมาเลือกลางทางรักกดกระโปรงตัดสลายใส่เป็นประตูก่อนวิ่งขึ้นไปยังกดกรอนจังเอาสลังสลังสลังตะลือสลังตะลืออันนี้ซ้อมในการเรียนให้ไปเทยกับบ้านบอกกดสลับเสียจึงมุนขนาดบ้านนี่ยังขนาดเราไปยังไปเด็กกอดเตอร์เรียนกอดไอ้นักบ้านปนังแมงปนตาไอ้กอดเตอร์ใส่แต่ละจาวใส่กบดจาวเลยประกันหม่อมไอ้มันอายตีแต่บ้านนั่นยุ่งวีไอ้ยังเฮายังเนี่ยเรียนมุ่งกลมกลัวด่าและคันท้ายบ่เรียนคอยเข้มเคยเนี่ยเรียนทอยปนตาเนอโดยดาวเนี่ยไอ้เรียนน้อยปนตาสลันลุยสลันลาดโดยดาวยังเตยช่างกอดนังเลยเรียนหมอกคณิบาลบางปัญญาโยกันตั้งแต่พุทธศาสนานี่อุปมาท่าด้วยมหาสมบทบุญเยอะได้เรียนรตนะเกี่ยวกองเป็นสมบทเนี่ยโจตยโยบานประมาณพุทธโยบานอกตาบ่เนี่ยตยกระดับทอตยจานาตยบานทำใจเกิดดั่งใบปลาทัวเกิดการอยู่ตรงสังคมอัครุนติวเชียร์เนี่ยคลาบังเอาเกิดดั่งติวเชียร์ตยดั่งใบโรคสีก่อสร้างเกียรติวิ่งก่อรื้อบ่เนี่ยกรณธาอันที่สองแบบนั่งวิ่งเป็นเลยฮะตยติดได้ทอมพอดได้ปวดปองตีวิมันบานวิมันบานเป็นเลนจีเนี่ยนาเด็กโจ้ตะกี้กายเมนเทนโลกดอมเมียนการอวดปองเธอแต่ละจาวไอ้เลยประกันมอมลือลูกนี่ตึกอันนั้นคืออันที่สองของก่อนแต่ยังกลุ่มกูได้แหละคันทั้งเตยแต่งใจเตยแต่งจ้องจังๆไม่อะไรเนี่ยกาได้ไว้เตยเรียนท้อบ่บ่ก็ไอ้ไอ้เลนสัดสอเลนตายครูหนึ่งมุนทิศเตยเรียนท้อต่อสิซอโดยโยมเนี่ยเราก็เรียนท้อก็เรียนท้อก็สิซออย่างเคยเนี่ยกันนะเนี่ยเตยเรียนท้อเลยเปียไอ้ไอ้ยังไงกดขมิ้งกดอาตาการกดกงสลายนั่นกดอาจจะเรียนมาเนี่ยยังวิจิโอปัสสะได้เพื่อกูก็เลยเรียนแบบรองก่อนนะยังกันนะแต่บุกกดคงเกิดยังโดยมาเลยทางดาวท่าจับตกท่าเมเรียนท้อโดยจีจุ่มในวิจิมุ้ยได้ช่วยในสเตปปัญญาเอาเยอะจุ่มบ้านช่วยเอาจีบวันนั่งรุงเรืองเชียงบุญบักเกิดแต่ปนังเนี่ยนาก็เรียนมาไปเนี่ยกันนะเนี่ยช่วยจุ่มเปียเนี่ยกับกงสลายนี่กูจะเรียนบ้านเนี่ยขมิ้งจ้ะเนี่ยชื่อเนี่ยชื่อเนี่ยชวนเลี้ยเลี้ยเนี่ยกระถักล้วนไอ้เมียนวิบัติหรืออ่อนก็เรียนทองมาได้ตอนนี้ยังด่าแหลกคันเป้ยยังด่าแหลกคันเรียนท้อนต่อแย่โจวอนต่อแต่งจอยังจะด่าตอนนั้นยังก่อนแต่เรื่องแหลกคันนักเมียนแต่เมียนแต่จับอารมณ์เมียนแต่โจจัดเมียนแต่เมียนสตีไอจมูกนั่งยืนแต่สังทายยืนเตือนนาเตือนแต่งแต่ให้ไม่จักรู้ตรังจุดนั้นได้ไม่จักรู้ทรมเรื่องราวทั้งเนี่ยเรียนอ่านไปทอมเอ้ยเนี่ยเรียนทองอ่ะใบยุลละสังแต่อ่านในเย็บบันทายชีวิตนั่นคือก็สบายลมแจ็คก็รู้ตรองสบายนะนึกไปยังไม่ตรองสบายนะนั่นเองก็น่าชงอ่ะเนี่ยแล้วสบายนะนั่นเป็นคลาสที่เป็นท่าสบายนะนั่น
มียนเปียคลาตเต้นใจจมอ่อนโยมเลยเต้เหมือนเวลาหนักไอ้โลดอลโดยเจ้ารองโจชิเรียงไอ้เต้แต่จองใจชาเต้ได้เต้ได้เกไอ้ขาดตกจะได้ยังหาดูจิมไอ้เหมือนนี้ตัวใบยังตัวเยาว์เรื่องนั้นก็ได้เกย์ทมอนักดอกกะโลโดยที่นี่ปนไปยังการนั้นก็ตับรามกะโลไอ้ก้อนทมอดอกกะโลโดยไปก้อนเลยนึกมาเพย์กะโลเวลาอย่างเงี้ยตะวันเราไปยังยิงยอดตอนนั้นสเปรย์เทียบเท้าอยู่ไม่ได้เรียนทอสบายยังไงนี่ไปเรียนเรียนบ่ายอ่ะแต่พอเติมมีนานาเกตบ่ายอยู่ชีวิตการมองตกตะงอก่อนทาวีแต่งจานแต่เด็กการเปรียบเทียบด้วยพื้นฐานเนี่ยทุนเชียงในนี้ทุนเชียงตอนนี้ก็น่าอย่างไรตีนมาค้างทุนเชียงมาค้างยังตัวเธอการเปรียบเทียบยังท่าสบายเชียงเมื่อตามพอเติมก็ได้ซอกทุนเชียงพอเติมเลยลงทุนเชียงตกไปยังยัยรอบเป็นโจลตะขนองตกขาดอิสระจะรับตกสอดมองรูปรูปย่างเวียดตังเลยได้ตกขาดของอาธรรมตังเลยตุ๊กไอ้ก็ได้ตุ๊กใบตาสักได้สบายเจ็ดบอลโยมก็เวียดตังเลยได้ขึ้นมีการเอาได้การได้ลดตัวไปคือทางโยมสปอร์ตทำไมไปขยมบาดจุกจุ่มเหยียดบงเอาใบเนี่ยหกจอกจุ่มเนี่ยจุกเรียงการวิธีอย่างจีบจีบเพลย์เจ็ดบอลยิ่งสบายสอดพอแต่สบายสอดได้โยมท้าแล้วก็ท้าไปจอกตอนโยมมือสุดเพียบเบี้ยก็เวียดเลยเดี๋ยวดูปะปุกปะปุกตะเปามาตะทำไอ้พวกจ่องเท้ายังก็น่ะเปาพวกมาเปย์ยังกิจบัตรในทอมาเช็ดทาสเอก็ดอยก็เวียดตังเนื้อเวียดทนน้องสเพียบดาวเวียดได้แกหาตาตุกกันแหละปนักตุกกันแหละยังมาอยู่ปะปุกทากรุ๊ปนะปะปุกปราบเปียรวมทาสับเปย์สังคาราตุกขาเอก็ดอยก็ตุกได้ไปยังโยปิมันนั่งยังเจอตะเปนั่งมองกันเล่นเล่นยังทำแบบใส่กระดอยกับตุ่มปองยังไม่ได้ยังรู้น้องมีนสก์ได้น่ะอันนี้ก็น่ะตั้งกุ้งกินมีนสก์มีนตุ่มได้ก็ปองสบายในขนมทอปลาสามนาคนเยอะสามนาเมียนสามนาสก์ยังสามนาสก์สก์แบบพอสก์แบบสามนาให้ช่วยอาเปียสก์เตอร์หน้าอ่อยทานโซจิทานสก์เชียงเตวดาทานโซจิทานสก์เชียงใบพงรวมหมดโลกจะตกอาจจะสก์เชียงกามาใบจระพงไปยังจะเปลี่ยนตังค์นั่งเขาให้ยังป้องประกาศบอกยังทำแบบนี้ได้กาวว่าเว้ยตอนนั้นตอนบางยี่สิบสามบัญชีโดยยังตูทมอให้ดาวมาช่วยยังมวยทุนเจียงมวยปนเปรียบเนี่ยย้อมตราเจียงบองไอ้ย้อมตราเจียงบองไอ้เนี่ยเราไปย้อมก็เคยดูดาวไอ้ตอนนั้นสาเจียงโคนันนี่กลายสับปะโลนันนี่ไปตะปะโลยังนานาคิตเจียงนานามเซอร์สมบูรณ์งงเต้ก็รอดทัดสอกแต่ได้สอกเป็นทีสระบานนะโยมตะวันสระบานลูกจักก็ไปไปยูแปะป้อนนึงอ่ะธรรมดาธรรมดาไปสู่สนามป่ะทั้งจ๊ะจ๊ะทั้งเคว้ยเคว้ยสระตะสู่สนามสระทั้งเลยจับฟ้าปลายปีมอตั้งอ่อตั้งเวียมเวียมเนี่ยสระตัวบ้านเลยสร้างกำลังกายโยมบกติดก็น่ะนะโยมเล่นสู่สนามเลยโยมเนี่ยโจทำไมใบตอบโต้ไอ้ตัวโยมอ่อนนะแต่ตอบโต้โยมติดใบต่อก็แต่ยมสลบยืนเวียมีนเจริญใบกระดานจางโจมกาเกิดยืนใหญ่ดูมีประโยชน์แต่ก็มีนเจตนาโจมรุมคานยมตัวดังอะไรนั่นแหละเออกิจังสะจัดเนี่ยเสเซเนี่ยสลับเนี่ยคอมมอนนั่งจะมือไม่ได้โยกโยกปูยืนปูปูยืนนั่งตะบานจุดปูได้ตะกี้บกรกมันตันเด้ดิแล้วไปยังปูบกรกไปจำมือกระไรบอยืนท่าตาปูบกรกตนาบานรุมคานตนาบานวิเทินยังไงวิเทินเจทินจ้ะโยมโยมสรุนยัยคือเรื่องสันติสัญญาที่กรองปารีกอะไรนั้นยังสำคัญขนาดปุโจโกงตุ๊กสอยตุ๊กปีตุ๊กปีไปทำไมรุมคานกับมอญก่อนเมื่อการของการนักเคยของการหลึกมอญเยอะแยะยังไงนะบางมันรุมคานเนี่ยยัยบานได้ก็รุมคานเนี่ยสดับไปยังคานบานเมืองปีเวียเชียร์ปีกลางเนี่ยถ้าอาจารย์คลาสนั่งไงถ้าอาจารย์คลาสก็ต้องบานบานได้คลาสได้ตึกดาวในยืงเราเรียนกับน้องตึกดาวถ้าตึกดาวบ่อยยืงเนี่ยยัยนี่ถึงไม่เอาเนี่ยยัยนี่ปีเนี่ยอันยุลเอาเนี่ยสนับนักมันยุลเปียไว้ในยืนยัยในจิตตื่นดาวก็น่ะมีตื่นดาวบอกเนี่ยได้ถึงไม่รุมคาในบ้านในจิตตื่นดาวบ้านเราไปยืนมันสกอตตื่นดาวบอกรุ่นไอ้ใช่มันสกอตตื่นดาวปีปีเก้ยังเป็นพลังตื่นดาวบอกรุ่นก็น่ะเราไปลุ่มจังรู้เลือกดาวต่อต่อได้ต่อต่อยังเป็นโดยรู้จิตสามเชี่ยรู้ทางจิตไอ้ท่าลุ่มจันทร์ท่อยังลุ่มใส่ต่อต่อไอ้ที่เรื่องจริงแต่ทำไมตอบต่อคลาคลาได้ตอบต่อตะการในมือตะกูตะทางคลาคลาได้พอดเป็นน้องก็ไปคณะคณะดับไปเลยลมจับครูโปลจังคณะนกบอลกาสดับได้การครูให้โยมยังไงปูน้องไปยังจับอารมณ์เวียนนะไปโดนจีบมโนไปวิวันทำร้ายจีบวิวสบายแต่ไปยังมันเต้าก้มเต้าไปยังมันเก็บเรา
บอกยังมันจับรอมันอยู่ไปชื่อจัดเว้ยใช่กอมเตอร์กันแล้วฮะนะกอมเตอร์กันแล้วฮะบางกอมเตอร์บางคนไปแต่บางคนไปตบโต๊ะคือบางคนคือกอมเตอร์บางคนตรึงตอนหาอะไรเกี่ยวจังบ้านนู้นฮะก็น่าจะเคยกันแบบนี้เนี่ยโยมยายนึงยายนี่ยายแต่เราพวกโยมได้โชว์ทำไมก็ระดับนะคนนี้ก่อนตัวก่อนหน้าก่อนสนับได้ยายโยมเชื่อสมาจองยายท่าตลอดมาวินท่ามองไปเยอะด่าและคันในการเรียนพอนักข้อต่อน้องยังพอดรอปเพียบดรอและเมย์ข้อต่อน้องบ้านยิ่งเมย์สลบเยอะนักกดท่าพอนักวิธรรมรับแต่มนุษย์จักรรับแต่บอดวายเยอะตอนนี้ตอนตัวเนี่ยเรียนท่อเจตกระทาเรียนท่อตัวแหละกบดเจ้าปลุกยังไออันนึกเมย์พอไออันตึกดาวตึกนอกเตะนาขุนนาเคยยังเรียนท่อแล้วไม่ใช่ยังตอนแรกยังเคยเมย์ก็ได้คลายปัจจัยกระเตะใจกระเตียจะหาชมได้ไปเชียร์ได้เราลุยเรากะจำอยู่บนกวนแล้วกดคลายอ๋อได้กดรถโจมมาเมียนตะรุ่นเมียนตะวิจิมนายกวนบกวนดมกอลตะเทตระก็กระทาการสักษาผิดท้อคือเพื่อเอาขู่กระบาลเบาเยิ้งเลียเวียงบนก็ตะพนักบ้านนะโยมกันนะกันนะบ้านอันนี้ซองตะพนักบ้านนะไปตึกดอลนาอันนี้ซองใส่จุลทอยตะเละใส่ได้โยกุมด่าแหลกคันจังขณีบานประมาณก็มันน้องเตยจะด่าแหลกคันจังเตี้ยบมพอท่าการสักษาปีเมียเรียนแรกไปเธอขู่กระบาลเบาเยิ้งฉลาดเลียสภาพจัดบ่อยมอมตอมอยู่หมดในบ่อตาปนังนั่นน่ะน่าก็ตรายการเจือตอนจัดมอมยังมุนจัดอำนาจยังมุนน้อยคู่กับบาลานโฮนยังมุนสภาพจัดมอมบาแต่จังบ่อยกับน็อตอานิซองตาปนังนั่นน่ะโอ้แต่ตัวเดียวบาได้ไหมเขมิ้งก็ไปจองเรียนเลยระหาระหุนนกาเกิดระบาดอยู่ตอนแต่บ่าวแต่เยอะกับน็อตแหลกคันโดยแต่ที่เราไปทอมลากรมันอยู่แล้วก็กับน็อตแหลกคันแบบก้อนบอกไงเรียนถอยชอบไปเทียบนาคิดทายทุกครั้งไอ้พอมันรู้ว่าคลายกาบัดแต่อันจะคังผมเอาคังมาอยู่อย่างไรก็จะแต่ว่ายังก็เลยเรียนถอยมาอันเนื้อทุกครั้งไงเรียนถอยเลยอาร์ตมองสมาเลยในคังอาร์ตมองไงเรียนแล้วเป็นเนี่ยเราตีไปทางเนี่ยเรียนถอยแหละคันใหญ่ๆก็ได้เนี่ยเรียนถอยแต่แหละเจ้ามวยยังไม่กว่าทั้งยมใดของปูนพองจะแปะลุยกาใช่แล้วนักเรียนถอยมีการแต่เราตีซองในสั้นอะไรอย่างนี้ตะบานเลยตอนกลายนั่งตอนกลายสังคมปฏิแต่ดองเตนะตรองแต่ทั้งจวบบอลเกย์หรือว่าเตอร์เรียนทอเรียนทอนะเราลุยแหลกขนาดเย่พิซซ่าสมานเนี่ยนะเตอร์เรียนทอเราตะบานไอซิ่งเตอร์ตะบานไปจ่ายไอเตอร์จังเนี่ยจังนั่งไงเราไปยังเนี่ยเราซีกอดไปเตอร์เรียนเตอร์อยู่กอดมาอยู่เรียนกอดคลายตรงไอแหลกคันทางเนี่ยเรียนต่อแต่แหลกจาวพัฒนาแต่ยังไม่เอามาเชื่อไว้ไอតែសម្រាប់យើងរក្សាសមាធិសិល5អញ្ចឹងទៅអឺសិតតែសមាធិសិល5ស៊ីទេត្រីរស់រស់ហើយទៅស៊ីទៅរបស់ស្អុយស្អុយនោះស៊ីទៅមានអីយ៉ាងច្រើនគេពេបជាគេថាយ៉ាងខ្ញុំខ្ញុំចេះតែពោលពាក្យហ្នឹងពួកអ្នករៀនធោះនេះអញ្ចឹងខ្ញុំចេះតែពោលយកពាក្យហ្នឹងទៅពោលពាក្យហ្នឹងឲ្យក្មេងក្មេងលឺក្មេងក្មេងលេងរៀនមកយើងប្រកាសថាអានិសងនៃការរៀនធោះបែបលក្ខណៈវិទ្យាសាស្ត្រសង្គមបែបអ្វីដែលមហាជនកំពុងតែនិយមនេះបើថាយើងត្រូវការអភិវឌ្ឍផ្នែកគំនិតផ្នែកចិត្តផ្នែកអីឲ្យរឹងមាំឲ្យក្បាលឈឺឈ្លេះមានបរិភានអញ្ចឹងជាអានិសងនៃការរៀនធម៌អានេះវាបញ្ហានៅត្រង់អ្នករៀនចាស់ចាស់ហ្នឹងមិនចេះកំណត់អានិសងនៃការរៀនឲ្យគ្នាគ្នាដឹងណាគណាយកតែរឿងលពាកសូនអញ្ចឹងរៀនធម៌ទៅថ្ងៃក្រោយទៅលពាកស្ងាត់ឈឹងអត់មានអីអញ្ចឹងវៃវៃអាចមិនយកលពាកមិនទៅដើរអាចឃើញនៅណាវិញឆ្ងាយទៅងំតើបងនិយាយរឿងនៅពៀនលែងមានអីលែងមាននឹងខ្លួននឹងព្រមភ័យប៉ុណ្ណារៀនវិជ្ជានឹងបាត់ខ្លួនណាបងដល់កន្លែងកំពុងបាត់ទៅពពកតើវារៀនទៅដល់ទៅលុញបាក់ដែរណាពពកប្រឆាំងអាពេលហ្នឹងវាជាឧបសគ្លែងឲ្យរៀនមកអ្នកដែលចង់រៀនខ្លះគាត់ថាគាត់រៀនគាត់ដេកយកសាប់ឃើញផ្លូវទៅនៅពៀនពីរដងហើយធ្វើម៉េចគាត់ថាគាត់យកសាប់ឃើញផ្លូវទៅពៀនពីរដងគាត់ថាសងខាងផ្លូវសាប់ផ្កាអូស្អាតដល់សងខាងផ្លូវតែផ្កាគេថាគាត់យកសាប់ឃើញពីរដងហើយទ្វារនៅពៀនធំមកសងខាងផ្លូវសតផ្កាព្រោះថ្នាក់ហើយរៀនទៅអញ្ចឹងគ្រូរៀនទៅអញ្ចឹងគ្រូអពេលចូលគិតមកទៅជួយលើមកយ៉ាងរៀនអភិធម្មរៀនតែមិនទាន់ដល់ហេតុកៈចិត្តផងយកសាប់ឃើញផ្លូវទៅនៅពៀនហើយសផ្កាសងខាងផ្លូវខាងសួរនៅពៀនសាប់មានផ្កានៅខាងៗព្រោះប
พอท่าสาราเพลย์ทอมสงครามเพลย์สุดปกาเออนับไปไอ้กันนะก็ท่าเออเลยหายหมายมอมยูสตาเลยไปดันเชียร์มาไปตาเลยไปว่าตาเลยไปเออจังหวัดแต่ยังโยมเนี่ยเรียนมุ่นมันกลัวกับนอตอันดิซองเขาเองโยมกับนอตอันดิซองแบบนั้นไม่สังคมยังตัวเดียวบานเลยสอบไงโยมดังไงไม่ไปเลยไปจุ่มนี้ไปอ่านโยกกระเตะเนี่ยปลายโลกขังไรกระเตะเนี่ยนี่นั่นนู่นนั่นสระขมายยังหรือกระเตะใบค้างโยมเอาบรมที่นี่มาเรียนเนี่ยคนใต้แบบโยมไปเรียนเปรียกหลังกันนะกันนะสมัยแต่โลกนั่งซะโลกนะจีอยู่ไปจุ่มแต่เอาบรมอยู่ไปจุ่มสร้างท่าอัดเอาเจ้าท่อแต่ใหญ่ทีโรคกระตักไม่แต่ตัวเดียวบานมองไปมันเจนอย่างยิ่งเพราะมองไปแต่อารมณ์ไม่ยังจะบุญนอทัวร์ต้องไปดูแต่มาเลยยังตอนแต่ลือเพื่อหมู่ใจหูจ้อนะน้อยก็ไปยังเมรินเปรียชีกปูเนี่ยปลายเวทเตอร์กิมบานมาจากนัดเมรินระบบมนุษย์สามัญชอมประดังกูจะเซโรนักดูแต่จึงจะเตอร์จิตตีตัวสกอลบอกไม่เอาบรมเนี่ยกับแต่บอกเนี่ยเลยอยู่บกตอนเมรินกีโฟโลจานเซเจ๊จ๊อกเข้าตัวเปียยังไงไม่โยกเตอร์ก็ไปพักก็ไปพักเนี่ยเมเรียนปอนเนี่ยตราดังเยอะเจ๊ปลาเยอะเจ๊กำลังไอซองเยอะเจ๊แกะเจนมนุษย์ไอริ้งวิธีจะเอาเมนำไหลนำปุ๋ยวิ่งนอกจัดมาเทียธาก็ตั้งไปเรียนทอมาเยอะซับเคยเตอร์เธอการตะวันก็ตาเยอะซับท่าเตอร์เธอการตอนสาวหลบมาไทยหัวโยมเนี่ยเรียนทอมมันเตยยกตุ่มรอยแซ่ซ้อมอากัดเองแต่บ้านนี่โยมเนี่ยเรียนทอมมันเตยยกตุ่มรอยแซ่ซ้อมเมื่อกี้กูกาเตียวตัวได้ยกสอบไปยังเบอร์ได้ยกสอบยังติดน้องทอมไม่ได้ทำไมลือไปเนี่ยลือไปนอกเคยตาตะโพนเราเพียบใจดอนเราไอ้ตุ่มรอยแซ่ซ้อมยังมันเตยเองนะยังเนี่ยเรียนทอมเตยโชว์เลยกูกาไฮพอลปีสอบบานปีจีไปเซ่ปีสอบบานไอ้ผลลัพธ์เช่นกีพอลการยังตัวใหญ่ไปเรื่องยูสอบยังน้องทอไม่เจอกันนาเรียนเตยยังเจอเตยที่ยูสอบกับยูสอบนั่นแหละยมเกิดยมยูสอบเคยได้ก็ได้ก่อนแต่เอายูสอบไปแต่คนนั้นก็จบบัตรไปเลยหมดเลยแต่ยังเกิดวิวมอลตีแต่ไปยังตกวิทาที่ยูสอบก็ยูสอบใหม่ใช่ไหมวิจังแมนนั่งหาวิจังแมนภาษายังโฟกัสดาวตะเลอเฮ้ยเจอหนักเลยท่ายมตัวเล่ยเจอตัวเล่ยยมสลายสมรู้เหมือนประมาณนั้นน่ายูสอบเป็นกี่ยูซับเชิญยังไงน้องอาซายูซอบยูซอบจะเล่นเกมไหนไม่เราไม่จะสู้กันนะไหมสู้นาเก้ไม่เนี่ยน้ายกดังอันดานาเกยูซอบจะเล่นยังไงอาซายูซอบยังไงกันน้ำดังเต้เนี่ยจะชนะหอดดังแมนตารู้ก่อนเอาอะไรสำคัญเลยการยูซอบนะยูซอบร้องไงไงน้ายูซอบจุกเนี่ยยูมันยูซอบไอ้จังลมจังยูซอบตีตรงมองหลวงไม่จะดังเฉยอะไรกันนะดังไงมาดังไม่มาเคยเนี่ยสรองเนี่ยพุ่มได้เคยเนี่ยสรองเนี่ยพุ่มเลยเนี่ยจักรตีเล่เนาะเมียเนี่ยชลายกันนะเมียเนี่ยจักรตีเล่เยอะสอบจริงเกจิ้งไอเราไปยืนดังกวนเอาแต่กวนจุ่มเนี่ยกวนเจี๊ยบยูสอบไอ้เจี๊ยบชอบมีกุศโบยูสอบเนี่ยรู้กวนเอาแต่ไล่โดยการยูสอบจับอารมณ์เราเวียนนะมองคนเปิดกันนะกวนได้ยูสอบผองเราไปยมบารอมเลยกายโยซอมันติดเมาติดเมาไปเนี่ยบานชอบโยซอบนี่นะปากกายโยซอบอ่ะก็รู้นะอัดเชื่อโยซอบเตะให้ก็มันเซย์โยซอบได้เตะโอ้ยังมาในไทยโยโยเชื่อแล้วเนี่ยมันนะเสียเสียคลุ้นนะเสียเสียเสียคลุ้นแล้วเนี่ยมันยมยังไปจับมันยังไงหลายเตียนอ๋อยมเตยโจมร้องนะมาดานตอเลียสั้นเบียนยมเตยโจมลมจะกระโจมไอ้เนี่ยได้ลุ่งเงาะเลือดได้หนึ่งกันนะเบอร์จับอ๋อบ้านนะจังก็เต้นง่ายกันนะยกไปเตียนเจงกันนะไฟกลมเลียเตียนกันนะอ๋อปกติลมจะกระโดดได้บ้านโจรู้นกแกปิดโยยุบนี่คือมีอัตนาญาเตียนเลยให้ทอสูสูสลับอะแต่กันนะสลับเยอะเกย์ก็สลับเยอะแล้วเตียนไอ้เด็กกันนะสูสลับแล้วสูสลับตอเลียยมกันนะไฟกลมเลียลมจะกระโดดจ้าเลยจับหายดาซามันเลยกูได้เลือดได้ให้ไม่เอ้ยเลยนึกไปหายเชียร์เตยมันจับตรงนี้ให้ลูกบอลสมเนียงนึกให้กูเลยช่วยช่วยเป็นนักบอลแต่กันนักยมอัดฉบเตะปุกกว่าหนึ่งต่ออาคเนียจังนี่คืออัดเมียนไอเตะให้มันเลือดได้ทวายบังกลมเลียก็โดยจีนมาสกาเลียจ้าจีจงกรนิคยมประกาศนาสมเนมาสกาเลียให้กูสมกรุบทลายอำนาจคนจังเชียร์เชียร์จะปุกปุกหมายบอลปอนดับบานโจรมดับ
หายก็สมกรุบอประกันดาโลกไม่ใช่ครูจันแต่ไปยาริมจันราได้ประอังโจโครงการบอสไลทอนในริตรนี้สมอประกันสมอกุนสมนมัสการีสมจุบิบลีจ้าจุบิบลี